เปิดคลิปออกมาพี่น้องเอ้ยเนาะ เมื่อกี้นี่หลังจากรับลูกมาแต่โรงฮ่ำโรงเฮียน ไปรับไอ้ต้าอยู่โรงเฮียนพี่น้องเอ้ย พอดีมาฮอดเฮือนพอดี พายุถล่มบาดนี่ โอ้ ผู้ ฝนตกแฮงทั้งลมทั้งฝนทั้งฟ้าเดือมฟ้าฮ้องพี่น้องเอ้ย พุ้นน่ะ อยู่หน้าบ้านหน้าเฮือน บ่เป็นแต่เอาเลย ผู้ ใช่ลูก ผ่านฟ้ายังหลังอยู่ ตอนนี้กะ 1 ชั่วโมงผ่านไปพี่น้องเอ้ยเนาะ ตกกะแฮงเติบอยู่เนาะ แต่ว่าลมนี่แฮงพี่น้องเอ้ย อ้าตุ๊ โอ้ หน้าบ้านหน้าเฮือนบ่เป็นแต่เอาเลย ดอกไม้เต็มอยู่ ไอ้ต้าเอ้ย ผู้ หม้อแหกแตกกระโปะพี่น้องเอ้ย ปบบ่ทันพากันแล่นเข้ามาใน ย่านเนาะ จักหมากเห็บตกเมื่อกี้นี่กะ อ๋อ ต้องไอ้ต้าบ่อยากเบิ่งหมากเห็บ แม่ว่าบ่ให้ออกมา ย่านพี่น้องเอ้ย ลมมาหมากเห็บกะตก ปุกเปกปุกเปกใส่หลังกะสี เฮือนกะฮั่วบาดนี้ป้าลุงเอ้ย เนาะ ย้ายเครื่องของมา ปึ๊กภาพเข้ามาอยู่ทางในพี่กะป๊อดโต บ่ได้เป็นแต่เอาพี่น้องเอ้ย ฮั่วเฮือนกะเนาะ มื้อนี้ ไอ้เตอร์เก็บเสื้อผ้าย่างยายอยู่ อยู่นำดิมมัน หน้าต่างนี่มันสิสาดเข้ามาเปียกเบิดพี่น้องเอ้ย อ๋อ โตเนาะ เอาพี่น้องเอ้ย กราบทักทายสบายดีเด้อเนาะ สบายดีตอนแลงๆ มื้อนี้กะ หลังจากรับลูกมาแต่โรงฮ่ำโรงเฮียนกะ ดีท่อฝนบ่ตกลัดทางเนาะ ถ้าพายุมาลัดทางนี่ โอ้ย จักสิว่าจั่งใดได้ป้าลุงเอ้ย ดีท่อพอดีมาฮอดเฮือนจอดรถละแม่น อันพอดีเลย พอดีฝนตกเลยเนาะ ซั่นน่ะแม่นลมมาอยู่นำทางน่ะ พอแฮงแล้วข่อย โอ้ อยู่หน้าบ้านหน้าเฮือนก็น้ำอ่างอยู่ป้าลุงเอ้ย เต็มอยู่ ตอนนี้ก็ยังลงมิดอยู่ หากะหยุดเนาะ อู้ ได้จังปัดลูกมา หาถ้าฝนหยุดก่อนจังล้างมาไว้ลูก โค้งไปทางพุ้นเด้อ เอา โอ้ น้ำก็เต็มอยู่พี่น้องเอ้ย น้ำหลายหลาย ตอนนี้ก็ยังบ่เซาคักปานใดเนาะ ยังลงเม็ดอยู่ คือสิตกอีกอยู่พี่น้องเอ้ย ผู้ ทางพุ้นก็ครึ้มๆ มืดๆ อยู่เนาะ เข้ามาลูก เข้ามา ฮ่าๆ ฟ้ายังเหลื่อมอยู่ พี่มาบ่ได้ย่านเด้อ เอาจบคลิปไปก่อนหน่อยหนึ่ง เดี๋ยวมาต่อคลิปให้ป้าให้ลุงเบิ่งอีกเนาะ เพราะว่าย่านพี่น้องเอ้ย เมื่อกี้นี่ฝนเซาหน่อยหนึ่งโดด แมงเตอร์ก็เลยมาเปิดคลิป บัดนี้โดดฝนลงมาอีกเลยเนาะ เสียงดังฟ้าฮ้องแตกสนั่นอยู่ อย่าลิ้นขี้ตม เห็นบ่ เสื้อเกิบเก็บนี่ มึงแน่ ลมพัดพุ้นน่ะ หม้อแหกแตกกระโปะ เดี๋ยวค่อยไปเก็บเอาพี่น้องเอ้ย พุ้นน่ะ กระโตกกระเตน แล้วจะไปเก็บเอา ถ้าฝนเซาฝนหยุดคักก่อนเนาะ ย่านได้เหย โอ้ โต ผู้ น้ำไหลลงเลย สิได้น้ำบ้านกล้าแล้วพี่น้องเอ้ย บัดนี้ หน้าบ้านหน้าเฮือนก็บ่ได้เป็นแต่เอา ถ้าฝนตกมาน่ะเนาะ อ้าว โต เฮ้ย ไปขามั่งพี่เด้อ พี่เด้อ มาพี่ก่อน แม่ มื้อนั้นเดี๋ยวห่อนั่นเด้อ อ่ะ พี่น้องเอ้ย ตัดภาพมาเบิ่งทางพี่ ทางทุ่งไร่ทุ่งนา ผู้ น้ำเต็มอยู่ คอยเตอร์เพิ่นกะพุ้นแล่นลงไปปั้นอันน้ำไว้ ยันว่าจะได้น้ำบ้านกล้าพุ้นน่ะ ทางไปเก็บหมากม่วงแน่พุ้นน่ะ หมากม่วงแล้วก็เอามาบ่ได้ เต็มกระถางหนึ่ง บ่กล้าฮอดไปเก็บหมากม่วงหมากอันนั่นพี่น้องเอ้ย อยู่ทุ่งนาพุ้นลมเนาะ มันก็เลย หากะหยุดลม คอยเตอร์เพิ่นไป อ๋อ น้ำอยู่ไฮ่นาก็หลายพอสมควรอยู่ได้นี่ โอ้ ยังลงเม็ดอยู่ โอ้ พ่อป้านสั่งเด้ น้ำยังลงอยู่กะ คอยเตอร์เพิ่นปั้นคันนาไว้ รัดน้ำไว้ รัดน้ำไว้กับคนนี้ น้ำยังไหลลงมาแต่เทิงอยู่ ย่านมันขาดคือเก่าแล้ว ข้อยว่า เออ โต ฟ้าเหลือบบ่ลูก ย่านเด้เนาะ ทั้งลมทั้งฝนพี่น้องเอ้ย แต่ย่านเมื่อกี้นี่ก็ อู้ ลมแฮงแฮง หมากเห็บกะปูเอปูเป๊ก หลังกะสีก็จนอยากลุ พายุถล่มแล้วบัดนี้ หลังจากฮ้อนมาหลายมื้อหลายวันแล้วเนาะ ฮ้อนเอ้า ฮ้อนแฮงอีดี บัดฝนตกลงมากะพอแล้ว ยังลงเม็ดอยู่ตอนนี้ก็ยังบ่เซาคักปานใด ฝน ตั้งแต่ฝนตกมาก็มีโลด เพราะว่านาเฮาเป็นนาตีนบ้านเนาะ มีน้ำมีในโลดพี่น้องเอ้ย พอสิได้หว่านกล้าหว่านข้าวแล้วบัดนี้พุ้น ยังทางพุ้นยังมืดอยู่ ทางพี้ตกแล้วแจ้งแล้วพี่น้องเอ้ย ทางพี้เนาะ โอ้ แจ้งสว่างแล้วทางนี้ ตอนนี้ก็เป็นเวลา 5 โมงแล้วเนาะ เพราะว่าแม่น้องเตอร์ ฮะ 5 โมงครึ่งแล้ว ลาไปตาเพิ่นมาก็ 4 โมงเนาะ 3 โมง 4 โมงนี่แหละ ตอนนี้ก็ 5 โมงเลย มืดแล้วนี่ เพื่อสิไปหาป้านคะนาที่ทางรถไถคนเที่ยวนี่ก็บ่แม่นง่ายพี่น้องเอ้ย แต่ก่อนพุ่นบ่ได้ป้านมัน เพราะว่าดินมันยังแข็งหั้นนะ เฮาเอาส่วนเอาจกมาซับแล้วบ่ได้ มันแข็ง มันอ่อนพุ่นแหละ ฝนตกใส่มันอ่อนก็สิพากันป้านเนาะ คอยเตอร์เพิ่นอัดน้ำไว้ก่อน น้ำไม่หลายเติบอยู่ พุ่นน้ำบ้านกำลังไหลลงมาพอดี พุ่นแหละ ทางวัดทางวาพุ่นแหละเนาะ น้ำไหลลงมาพี่เบิดพี่น้องเอ้ย คือสิหลายเติบอยู่ คนกาดอึ่งแล้วบาด ฝนตกเลย ฝนตกใหม่ อึ่งออกแล้ว ถ่ายดิ ยืนถ่ายอยู่พี่แมงเตอร์กะ ย่านฝนตก เออ พอแล้ว เออ ดิ พอไปลูกไป ย่านเฮ้ยเถอะ มาเป็นหวัดอยู่ยังไปตากฝน ว่าแต่นอนอยู่แล้วบัดว่าฝนตกลงมาบัดอันนั้น นอนเป็นไข้อยู่ ยังไปตากฝนอีกแหละ ฝนตกลงมามันเดือดชื้นเนาะดอก ใครดอก ห้าวอยู่ดอก ถึกน้ำฝนเนี่ยห้าวชื้นอยู่ดอกน้อยตาเนาะ แห้งอยู่ ต้นไม้ต้นตอกก็สิได้ชื้นนะบัดนี้เนาะ ผักหญ้าขาหุ่นตายเบิดพี่น้องเอ้ย มันแดดแห้งอีดี แดดฮ้อน ค่ำเติบเลยได้นี่กะ มืดฝนแน่กับอันบวกกับค่ำอีกแน่เนาะ เดี๋ยวนี้ได้ลูก ไฟลับอีกแล้ว ไฟลับแล้วผ้าหลัง ไฟลับ โอ้ มืดคืออยู่ ยังบ่ได้หาเบิ่ง มันอยู่มันนอนเปียกเบิด ป้าลุงเอ้ย ฝนตกนี่เนาะ ฝนสาดเข้ามาน่ะ ตรงหน้าต่างมันไปแต่เอาไฟกะลับบาดนี่ แฮงคัก ฮ้อนแล้วมื้อแลงนี่ ออกมาอยู่นอกพี่ท่าลูกเอ้ย ไฟลับกะมันบ่เห็นหุงนะ ออกมา ไฟลับพี่น้องเอ้ย ฟ้าลมฝนตกมาแล้วกะลับแล้วไฟก็ได้ เดี๋ยวแม่สิไปหาเช็ดเฮือนเช็ดหยังพุ้นแหละ ถ้ามันนั่นก่อน ไฟมาก่อนแจ้งก่อน เช็ดไปรอบหนึ่งเลยได้พี่น้องเอ้ย นี่นะมันเปียก ฝนสาดเข้ามาแล้วบ่เป็นตาเอาเบิดเลย เก็บข้าวของย้ายอยู่ ผัวไอ้ตาดึงเข้ามา เสื้อผ้าเพิ่นเปียกเบิด ผ้าห่มผ้าแพร ฝนหัวพร้อมกับฝนสาดเนาะ มันลมแฮงเนี่ยมันสาดเข้ามานำประตูหน้าต่างแน่ นำอันบานประตูใหญ่นำแน่ กับสาดขึ้นมาทางเทิงพุ้นแน่พี่น้องเอ้ย มันก็เลยเฮ็ดให้เปียกเนาะ บ่อยู่ ใส่บักม่วงนะ ใส่ว่าไปเอาบักม่วงนะอีพ่อนะ เอ้ย เอามาบ่ได้บ่ โอ้ย สบายดี ฝนตกเลย ซุ่มแน่เตอเนาะ เย็นดีจ้อยเด้อ ใช่อีพ่อนะ แล้วยังปั่นอยู่บ่ ปั่นบ่แล้วอยู่ ถ้าเบิ่งม่วงเราบ่ เตอเราบ่มาบ่ ม่วงกะกกอยู่หน้าพุ้น งัว อ้าว มื้อนี้เราหาบักม่วงเมือนะ โอ้ ไปเก็บบักม่วง ลมแฮงอีดีเมื่อกี้เนาะ บักม่วงกะกองพูนอยู่ทางหน้าพุ้น บักงัวกินพี่น้องเอ้ย งัวหลาย ม่วงกำลังสุกหลายได้อันช่วงนี้ ม่วงสุก ม่วงกระซอเฮา หวานหอมแล้วเนาะ มันหล่นหลายแล้วช่วงนี้ ลมแฮงคักแล้ว มาซั่น ถ้าพ่อไอ้เตอร์เพิ่นมาก่อนพี่น้องเอ้ย ได้บ่ม่วงเนาะ พุ้นน่ะ เอามาบ่ได้ ถ้าตั้งหมอกไว้คันนาพุ้น ไอ้เตอร์กับอันเอ้ยซิมไปเอากันยังเอามาบ่ได้คือเก่า พอแล้วเฒ่าเอ้ย มันนั่นน่ะ เปียกนะ ได้ว่าเป็นไข้เป็นนั่นอีก ฝนเซาก่อนจังอัดจังป้านมัน ยังสิได้ป้านเต็มที่อยู่ดอก บ่ได้แล้วมื้อนี้ดอก น้ำมันแล้ว มันหากมันไหลลงมาแต่บ้านพุ้น มันบ่พอได้ มันบ่เบิด มันบ่เบิดมาแต่เทิงพุ้นกับเจ้า เจ้าป้านแหละ มันก็นั่นแหละ เอาทางคนเที่ยวอะ ทางรถไถ รถไถเพิ่นมาเที่ยวอีกแล้วพี่น้อง นาใกล้แน่กับเที่ยวไปจากบ้านโคกบ่อบายแน่ คนตักน้ำตักในแน่กับเฮาขนข้าวขนน้ำไปเนาะ เออ ก็เลยมันอันนั้น เฮ็ดกินหยังอะนะ เอาแม่หมากนะ มือพัดใส่ ป้ามา แล้วมาเอาใบกะเพราเมือผัดหมูเราบ่ะ ทางนั้นเฮ็ดอยู่เฮ็ดกินแลงน่ะ เอ้ยเตี้ย ไปเอาหมากเซเวอร์นำอันตู้ไปลูกไป มาให้แม่เจ้าไป แม่เจ้ามาเอาใบกะเพราเมือผัดหมู ผัดกะเพรากินนะ ฮะ เอ้า ไอ้เตอร์ว่าไฟเฮือนป้าคือมาอยู่บ่น่ะ เว้ย หลับคือกันนะว่ะ ไฟหลับ หมากเซเวอร์ลูก เอาเมือผัดใส่เด้อ เอ้ย ซื้อมา พอไปตลาดแลง อันไปตลาดไปอันนั่นส่งไอ้ต้า ต้าแล้วมาเอาผัดกะเพรา มาผัดหมู หมากบวบลูก หมากบวบไว้อันไหนได้ปลูกลูกเอ้ย ดีไผดีมัน เมื่อกี้เด็กก็ได้ โอ้ บ่ฮะ มาพี่มา เตี้ยเอ้ย เอาหมากเซเวอร์มาแม่เก็บให้เอ้ย เออ นั่นแหละลูกเอ้ย เบิ่ง จักกันทางพี่น้องเพิ่นเอิ้นหยังอันนี้ หมากเซเวอร์ เฮาเอิ้นเนาะ ผัดใส่หมูพี่น้องเอ้ย ซื้อมาผัดมานึ่งจ้ำแจ่ว อ่ะลูกอ่ะ เมือให้แม่เจ้าผัดนะ สามหน่วย อันน่ะ พุ่นน่ะ หมาก จักเพิ่นเอิ้นหมากหยังเนาะ เอิ้นคือกันอยู่บ่พี่น้องเอ้ย แม่นเตอร์ว่าเอิ้นหมากเซเวอร์ อ่ะ เอ้ยซิม ให้แม่เจ้าผัดใส่หมูเด้อ เด้อ ใจ เออ เอาไว้นะ เอ้ย เอาไว้ผัด ไว้ผัดไว้นึ่งเอาเนาะ บ่ผัดแล้ว บ่มีหยังผัด มีแต่หมาก มีแต่หมากอันนี้ซื่อ บ่มีแนวผัดดอกเอ้ย เอาไว้ตู้ไปลูก แม่เป็นยังไงคือบ่หุงข้าว บ่หุงข้าวได้ บ่มีหม้อหุงข้าว หุงใส่ไฟนี่แม่หุงบ่เป็น หม้อหุงข้าวอันเดียวอยู่เฮือนใหญ่พุ้นลูกเอ้ย สิได้อันผัดหมู เออ ได้จังผัดดอก ได้แม่สิผัดให้ดอก ได้ซื้อมามื้ออื่นก่อนเนาะ คนที่พ่อรับไปเอาม่วงนั่นเลย เอาม่วงนำพ่อไอ้เตอร์เพิ่นก่อน พี่น้องเอ้ย อ๋อ โต น้ำเต็มไฮ่นานึงบัดนี้ มีจิรอจักไอ้เตอร์บ่มาเก็บจิรอ มื้ออื่นก็บกแล้ว คันบ่ตกตื่มมื้อแลงนี่เนาะ ถ้ามันตกตื่มคือสิได้พอหว่านกล้าอยู่ดอก เพราะว่ามันดินมันยังบ่อิ่มเด้ โอ้ หิวง่วงชิลมแล้วเฒ่าเอ้ย หลายบ่ หลายแล้ว ไผเก็บนำเจ้าน่ะ ครับอยู่ เออ เขาว่าไผแล่นมาเก็บม่วงน่ะวะ ผม อ๋อ จักม่วงใหญ่ ม่วงสุก ม่วงชอ พี่น้องเอ้ย พุ่นน่ะเต็มอยู่ โอ้ รถหลายเด้นี่ กกนาเฮาช่างสิหลายช่ำเนาะ กว้างแค่นี้เขาวะ เอ้า รถใหญ่เขาอะ รถใหญ่แท้ รถไถ รถปั่นหั่นนะ มีจิดอห้องเลยเถอะ เออ หนึ่งช้อน ชวนบ่ มาหามกันจ้ะ มาหามา มา อ้าว ยังหาม โอ้ โคตรหลายดีพี่น้องเอ้ย ไป ไป ย่างจ้ะ ย่างได้นี่ เอาย่างบ่ได้บัดนี้ ไปย่างก่อน เออ ไปกะรับ รับเลย มาให้ได้กิน อึบ อึบ หยอกกันให้เด้อ ป้านบ่อยู่ดอกเขาว่า โอเค โอ้ เฮ้ย มึงนี่ น้ำทะ นางอะลุบ่ได้ เชิญแต่ยามฝน ฝนบ่อยู่นะ ใส่เบิด มันยิงไฟนี่แหละ โอ้ ติดละ โอ้ ตกเทื่อเดียวนี่ก็ ตกเทื่อเดียวก็ลุเบิดแล้วพี่น้องเอ้ย พุ่นน่ะ มันเจือนวะนี่ โอ้ ผง โอ้ ลุเขาเบิดเลย ก็แห้งนะ หน้าฝนนี่ เจิดลงมาเบิดแล้ว แตกเบิดเลย หาขี้มาใช้แล้ว อย่าแล่นลูก อย่าแล่นนบนะ หามือนะ เมิน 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 น้ำแห้งเปิดบ่ได้อยู่ลูกเอ้ย ได้บ่เฮ้ย ยืนขึ้นได้บ่ ไป ยืนขึ้นมาเฮือนนะมันนี่ ม่วงดิบบ่ ม่วงใหญ่นี่ เออ มันลมแฮงเนาะ มันหล่น ม่วงดิบก็หล่น ใช้ชวนจะเอาไปใส่ เอาถิ่มชวนนะมันนี่ อ๋อ ม่วงดิบ ไว้ให้มันชุก โอ้ ม่วงใหญ่ มันแก่อยู่หรือว่าเถอะ ได้จังล้างไว้เนาะ แล้วอันล้างไว้เฮ็ดม่วงกวนเด้ โอ้ โอ้ หล่นลายดิ เห็นแม่ตู้นั่นหาเมื่อกี้นี่ เพราะว่าอยู่กินนี่ เพราะว่านอน กินยานอนอยู่แล้ว ผัดว่าลงไปแข่งฝนอีกแล้วว่ะ เป็นไข้ หนาวอะ หนาวแล้วฝนตกใส่เลยติ ฝนตกใส่เหรอ ชื่นเลยเนาะ ตกใส่ชื่น โอ้ คือว่าหลานมาชวนไปก้านไปบ่ โอ้ย เบิดเลยตรงนี้ มันคม ฮะ ต้นหินปูนไปเบิดเลย อ๋อ อันนี้ก็พอแล้วเนาะ ย่านเด้ ย่านยามฝน ย่านกำแพงลุเด้ โอ้ โอ้ เอาไม้ อันพ่อไอ้เตอร์เพิ่นเอาไม้ขันไว้พี่น้องเอ้ย แต่กำแพงนี่มันอยากเอนเลยได้ ย่านอยู่ ย่านยามฝนมา ย่านมันหึ่มลงนี่พอแฮงแล้วนี่เนาะ สิว่าอีใดแหละ บ่เถือ โอ้ ไม้ขันไว้อยู่ ไปก้านไปช้างเขามาชวนไปก้านอึ่งบ่ ตกใหม่ ก้านอึ่งมากิน ไผสิกิน ข้อยบ่ได้กิน มากับเจ้าก็กินก็เจ็บพยาธิ เมียบ่ได้กินอึ่งเลยเด้ บ่แล้ว อย่าว่า คะแนนมันได้ก็ไปขายมันหัก ตัวว่าบ่มีโคม ซื้อเอาเท่านั้นแหละ คันสิไป โคมไปก้านก็บ่มี โคมเพอันนั้นบ่ได้ เสียเบิดเลย โอ้ย ตะ พายุถล่มพี่น้องเอ้ยเนาะ จักลมจักฝน แต่ย่าน เฮิงเติบ กว่าสิเซากะ จักหมากเห็บบ่จักไปสั่ง เอา แม่เตอร์ก็สิไปหากวาดเฮือนกวาดหยังก่อนนะบัดนี้เนาะ ฝนหยุดแล้วบัดนี้พี่น้องเอ้ย เนาะ ตกพอดีซุ่ม พอให้ซุ่มอยู่เนาะ แต่ถ้ามื้ออื่นนี่คือสิบกน้ำนี่ มันดินยังบ่อิ่มน้ำเด้ ถ้าตกเติมอีกมื้อแลงซ้ำแฮงซ้ำตอนตกพรมหันนี่ สิไล่อยู่น้ำเนาะ ตกแฮงพอสมควรอยู่พี่น้องเอ้ย แต่แม่เตอร์บ่ได้ถ่ายคลิปให้ป้าให้ลุงเบิ่งเด้อ เมื่อกี้นี่เนาะ ย่านฟ้าฮ้องฟ้าแตก จักลมบ่จักฝนบ่จักฟ้าเหลื่อมฟ้าหลัง ก็เลยมาเปิดคลิปตอนฝนหยุด ฝนห้วยแล้วพี่น้องเอ้ยเนาะ เป็นจั่งใดก็ฝากเป็นกำลังใจให้แม่น้องเตอร์คือเก่าเนาะ ที่สำคัญก็เบิ่งโฆษณาให้เด้อป้าลุงเอ้ย ใช่ ไผ เอาชวนไปก้านกะเจ้าว่าบ่มีโคมจ้ะ ก้านน่ะกะยา คำว่าย่านว่ามันอันนั้น ย่านว่าโคมเจ้าบ่มีก็ไปหาซื้อเอาบ่ซั่น ไปเบิ่งเฮือนเวียดพุ้นแหละ โคมเนาะ ย่านฟ้าหลังได้ข่อยว่า โอ้ ยังมืดอยู่ทางนั้นพี่น้องเอ้ย ตกหยุดแล้วบัดนี้ ยังฟ้าฮ้องหึ่งอยู่ทางประตู ตกบ่เนาะ ก้านอึ่งแน่เราแต่เก่า พี่ ทางพี่แจ้งแล้วบัดนี้ มันฝนตกแล้วเด้ โอเคซะพี่น้องเอ้ยเนาะ คลิปนี้ก็บ่มีหยังหลาย มาถ่ายบรรยากาศหลังฝนตกพายุเข้า ให้ป้าให้ลุงเบิ่งเนาะ ก็ฝากเป็นกำลังใจให้คือเก่าหั้นแหละ เบิ่งโฆษณาให้เด้อป้าลุงเอ้ยเนาะ สำหรับคลิปนี้ลาพี่และน้องโอเค แค่นี้ก่อน สบายดีกันเบิดสุขุสุคนเด้อเนาะ ลาไปพร้อมบรรยากาศหลังฝนตก พายุถล่ม ลมแฮงเมื่อกี้นี่ก็ได้ ไปซะลาแล้ว สบายดีพี่น้องเอ้ย